బసవతారకం క్యాన్సర్ హాస్పిటల్ రీసెర్చ్ ఇన్స్టిట్యూట్ లో ఎన్టీఆర్ 103వ జయంతి వేడుకలు ఘనంగా జరిగాయి. ఎన్టీ రామారావు ఆశయాలకు అనుగుణంగా పనిచేస్తామన్న నారా బ్రాహ్మణి తెలిపారు. హాస్పిటల్ ఆవరణలోని బసవతారకం ఎన్టీఆర్ విగ్రహాలకు పుష్పాంజలి ఘటించారు. అనంతరం హాస్పిటల్లోని ఆరోగ్యశ్రీ చిన్నపిల్లల వార్డులో చికిత్స పొందుతున్న రోగులకు పండ్లు పంపిణీ చేసి వారి యోగక్షేమాలు అడిగి తెలుసుకున్నారు. ఈ సందర్భంగా రోగులు అడిగిన సహాయంపై తగిన చర్యలు తీసుకోవాలని హాస్పిటల్ యాజమాన్యం సిబ్బందికి సూచనలు చేశారు. స్వర్గీయ నందమూరి తారక రామారావు కలల మేరకు బసవతారకం ఇండో అమెరికన్ క్యాన్సర్ హాస్పిటల్ రీసెర్చ్ ఇన్స్టిట్యూట్ ను నడుపుతున్నామని వివరించారు. సినీ నటుడిగా, రాజకీయ నాయకునిగా, ముఖ్యమంత్రిగా రామారావు చేసిన సేవలు మరువలేనివని, పేద ప్రజల పట్ల ఆయన ఆశయాలను కొనసాగిస్తున్నామని తెలిపారు. భవిష్యత్తులో హాస్పిటల్లో సేవలు మరింత విస్తరించి అవసరమైన వారికి చికిత్స దక్కేలా ముందుకు సాగుతామని ప్రకటించారు.